হাঁকাও ভাল করি, কুকুরটাক যাতে গরম না লাগে। এমনি মোর বিদেশি কুকুর, নে শোনা। বৌদি, ভাদ্র মাসে কুকুরের আদর করা বন্ধ করো। কুকুর দেশি হোক বা বিদেশি, গু কিন্তু খাবেই। খবরদার, চুপ করে থাকো। মোর কুকুরক নিয়ে কাউ কিছু কইলে মোর মাথা গরম হয়ে যায়। তোমার বৌদি যে না একটা কুকুর আনছে, তারে কত নকশা, দেখি আমার গালা জ্বলি যায়। দেখো বৌদি, মুই ক্লিয়ার করে দাং, আমার ভাগের মাল মশলা তোমার কুকুরক খোয়ান, এমন করে চললে কিন্তু আমরা আলাদা হমো। দরকার পড়ে তোমরা মাইয়া ভাতারে মোর বাড়ি থেকে বিদায় হয়ে যাও, তা মোর এই বিদেশি কুকুরের আদর কমবে না। ভাই তো ঠিকই কইছে, আমার ভাগের মাল মশলা তোর কুকুরটা খোয়াই, কুকুর মোক ভাল লাগে না। ওই, তুই মোর ডগটা কুকুর কইস? তুই কুকুর, তোর মাও কুকুর, তোর 14 গুষ্টি কুকুর। বৌমা, তোমার সাহস তো কম না, মোক তোমরা কুকুর কইলেন? মা, বৌদি কিন্তু কুকুর নিয়ে বাড়াবাড়ি বেশি হয়ে যাওয়া হচ্ছে। মোর বউক দেখ তো, কত ভালো। এই দুদিন থেকে তোর বৌদি যে এমন হয়েছে না, কুকুরটা থাকে বিছনিয়াত আর মোক থাকে মাটিত। বেশি কথা না কয়ে হাঁকাও, যদি মোর ডগটা অজ্ঞান হয়ে যায় না, দেখিস তো কি করং। বড় বৌমা, কুকুর থাকিবে কুকুরের জায়গাত, কুকুরের সাথে অত নেসের পেসের কিসের দাম? মোক এখন ঘিন লাগে বা। মা, তোমার মতো বাড়ির কুকুরলার সাথে মোর ঘেউ ঘেউ করির কোনো ইচ্ছে নাই। মোর শোনা গেলা ঘুম ধরছে, হামা ঘর গেলাম। মা, মুই কিন্তু পরিষ্কার করে দিলুম, বৌদি যদি বাড়ি থেকে কুকুর না হাঁটায়, তাহলে হামাও একটা বিদেশি কুকুর আনবো। ওলে মোর বাবাই, ঘুমা, হামরা কালি মাংক ভাত খামো। তো কুকুরটাকে প্রত্যেকদিন মাংক ভাত খাওয়া, আর মুই যে না খেয়ে আছি থাকং, ধ্যান দিস মোক। চুপ! আজিও তুই ঘর আছিস থাকির জন্য, তোক কসম না তোর বিছনাত কোনো জায়গা নাই, বাইরে ঘুমা। ছি, এই গুখুয়া কুকুরটা আজি করে মোর বিছনাত থাকবে, কি গন্ধ আছে। তুই বাইরে যা ঘুমা, মোর ডগ আর মুই এই ঘরতে থাকবো। শোনা, এবার কিন্তু তোর বৌদি হামার নালে চাইনিজ কুকুরটা দেখে জ্বলিবে। চুপ, মানষে শুনি ফেলাবে। আর বৌদি যেন জানি না পায় এটা দেশি কুকুর। বৌদি কবু এটা হংকং থেকে আনছি। কিন্তু হামার কুকুরটা মোর পছন্দ হয় নাই। তোর বৌদির কুকুরটা মোক বেশি সুন্দর লাগে। আরে পাগলি, ওর জন্যই তো আমি ভুটি কুকুর আনছুং। এই ভাদ্র মাসে বৌদির বিদেশি কুকুর দিয়ে বাচ্চা ফুটামো। ওই দেখো সামনে তোমার বৌদি। চলো চলো, হামার কুকুরটা নিয়ে এলে মোক জ্বলাবো। চল জেকি চল, সকাল সকাল তো দৌড়া খাবে আর স্লিম হওয়া খাবে। তুই হলি মোর বিদেশি কুকুর। আরে, কুকুরটা কোলা নিয়ে দৌড়লে কি স্লিম হবে? হাটে রেঙ্গি দেখবি তো। ধ্যাৎ, চুপ করে থাক। ইয়ে কি দেশি কুকুর? মাটিত হাঁটিবে? কি বৌদি, দেখো হংকং থেকে বিদেশি কুকুর আনছি, এবারে হামার ভাগের মশলা ইয়েকে খোয়ামো। এইটা আরো কেমন কুকুর? দেখি তো মনে হচ্ছে ভুটি কুকুরের বাচ্চা। শোনা, বৌদি কিংকরি বুঝিল যে এটা দেশি কুকুরের বাচ্চা? বৌদি, তোমাকে কুকুরের জাত চিনেন? এটা বিদেশি কুকুর। সবাই দেখো একটা করে কুকুর এনেছেন, মুইও একটা কুকুর আনং। তারপরে আমার ফ্যামিলিটার নাম দেবো কুকুর ফ্যামিলি। ঠিক আছে, তোমার ভুটি কুকুরক তোমরা সামলাইবেন, মোর ভোটা কুকুরের সাথে যাতে না মিশে, কয়া দিলুম। A few moments later. Happy birthday to you. হাততালি দে, হাততালি দে। কেক কাট, কেক কাট, শোনা। কুকুরের আরো জন্মদিন, এটা আমি প্রথমবার দেখলুম। এইটা কি আর তোমার মতো গু খাওয়া দেশি কুকুর? এইটা হল মোর বিদেশি কুকুর, জন্মদিন তো করাই খাইবে। মা, মোকো 10,000 টাকা দে, মুইও মোর কুকুরের বার্থডে করিম। তোমার থাপড়ে সোজা করিম বাউ, মোর খাবার টাকা নাই, আর তোমার গু খাওয়া কুকুরের না জন্মদিন। আগতে কলুং, কুকুরের জন্মদিন অবধি যেন থাকে, তারপর যেন না কইস, কুকুরটা ঢাকে ঢোলে বিয়েও দেই। ইস, তুই আরো কুকুর কইস, ওইটার নাম হল ডগ, আর মোর বিদেশি কুকুরক তো বিয়েও দেওয়াই খাবে। ছি, এই দেশি কুকুরটা কি গন্ধাছে, কোলা থেকে নামে দে তো। কি? ওইটা তোমার দেশি কুকুরের বাচ্চা? ওর জন্য তো কম সকালে হাগলুম এক দাগলা, কোন কুকুরে খাই? এইবার বুঝলুম তোমার কুকুরটা। বৌদি, কুকুর নিয়ে তোমার অনেক অভিনয় দেখছি, আর হামা সহ্য করবো না। আরে, মোর ভাই না ঠিকই কইছে, এই কালা কুকুরটা বিক্রি করে দে। তোমাক ছাড়িম, তা মোর জ্যাকিক ছাড়িম না। I love dog. মোর জ্যাকি মোর জীবন। দেখুও মোরা, প্রথমে ভাড়া মাঞ্জাবো, তারপরে মোর ছায়া ধুয়ে দিবো। প্রত্যেকদিন তো কাজের কথা কল লাগে। আরে, মুই তো তোর সব কথাই শুনং, তা তুই মোক ডাঙাইস। তুই আরো মোর মুখে মুখে কথা কস? তোর কসম না, মুই যেটা কম সেটাই শুনবো। কি হল কালীপদ, কিসের শব্দ হওয়া যাচ্ছে? আরে না হয়, মোর মা প্রত্যেকদিন মোর বাবাক কাজ শিখায়। তোমাক মুই এত ভালোবাসিয়ে কাজগুলো শিখাং, আর তোমরা মাছির মত কয়া বেড়ান মুই তোমাক অত্যাচার করং। আর হ্যাঁ, নয়া বৌমা যেন এই বিষয়ে কিচ্ছু জানে না। বউ, কালি তো সারা রাত্রি পাও টিপি দিছুং, এলে কাজ করে এখানে ঘুমাই। কি? তুই ঘুমাবো? ভাতটা কায় রান্ধিবে? আর রান্না না হলে জানিস তো এইটা কি? কিছু তো একটা গন্ডগোল আছে। মোর তো মনে হয় তোর বাবা তোর মা ধরে ডাঙিয়ে ধরছে। শোনা, মোর বাবা আর মার বিষয়ে নাক গলাইস না। মোর বাবা মোর মাক সেই ভালোবাসে, ওই জন্য মোর মা যেটা কয় ওইটাই শুনে। অনেক সহ্য করছুম, আর সহ্য করিম না। স্বামীর দ্বারা সব কাজ করে নি, লজ্জা লাগে না? কিসের আরো লজ্জা রে? বউয়ের কথা শুনি চললে সংসারত সুখ হয়, কিন্তু তুই দেখন বেশি কথা কস। তোক আজি মুই কি করং? মা, বাবা কথা শুনিছে না, ভালো করে ডাঙা না। কি হবা ছিল তোমার বাড়ি? ক, মোর কথা শুনি চলবো কি চলবো না? তো সবলা কথাই শুনিম, যেইটা কইবো ওইটাই করিম। মা, বাবা কেনে মাইর দেওয়া যাচ্ছেন? বাবার কি দোষ? বৌমা, তোমার শ্বশুর না কথা শুনে না, যখন এই গামলাটা দেখে তখন কথা শুনে। বাবা, তোর এখনো বুদ্ধি নাই। মায়ের কথা মতো চললে তোর কি হয়? যেই লোক বউয়ের কথা শুনে না, ওই লোক কাপুরুষ। বেটা, মুখ দেখে না হাসিস না, তাহলে তোর এমন হবে না, সেটা বুঝবু। চুপ, যা ভাত রান্ধে। মা, মুই তো জানো স্বামীর কথায় বউ চলে, কিন্তু তোমার বাড়ি তার উল্টা। বৌমা, তোমরা মোর বিষয়ে বেশি নাক গলান না। তোমরা যেন বাপের বাড়ি যাইবেন, যাও, 2 দিনের মধ্যে ঘুরি আসবেন। A few minutes later. लेकिन 1 সেকেন্ড। এ হে, মোর জুতাটা খুলি গেছে। অল্প লাগে দে তো। কি? মুই তোর স্বামী হয়ে জুতা নাড়িম? শাড়ি টেঙে বাপের বাড়ি চল। এবার থেকে যদি তুই মোর কথায় না চলিস, এইটা দিয়ে খাবু। বাবা যেমন মার কথায় চলে, তুইও তেমনি মোর কথায় চলবু। তোর সাহস কেমন করি হয় নিজের স্বামীক ডাঙের? মুই তোর কোনো কথা শুনিম না। তুই শুনবু না মোর কথা? না। মা! বৌমা, তোমার লজ্জা শরম নাই? গামলাটা দিয়ে তোমরা ভাতারক ডাঙান? মা, তোমার কাছ থেকে তো শিখছু। ভাতার কথা না শুনলে গামলা দিয়ে শিক্ষা করা হয়। দারুণ বৌমা, জানোয়ারটাক আরো দুইটা দাও। I love you বৌমা। মা, দেখছিস, মোর কথা মতো মোর বউ চলে না। বৌমা, তোমাক কছুং না, তোমার শ্বশুর যেমন মোর কথায় চলে, তেমন তোমরা মোর বেটার কথায় চলবেন। ও আচ্ছা, শাশুড়ির কথায় শ্বশুর চললে দোষ নাই, কিন্তু বউয়ের কথায় বেটা চললে দোষ। এলা কেমন নাকি বেটা? তোর মা হলে মোক ডাঙায়, তোর মাক সারা সাপোর্ট করিস, ভালোই হয়েছে। তুই চুপ করে থাক, দেখুয়া মোরা। বাড়ির বউয়ের কিসের অত ফরফরানি? ভাতারক ধরি ডাঙার বাজে অভ্যাস, ওর মাক ফোন করি। হ্যাঁ, হ্যাঁ, যাও, যাও, কাক ফোন করবেন করো। আর ভাতারক ডাঙা অভ্যাস তো মুই তোমারটা থেকে শিখছু, মা। নাটকির বেটি, তোর মা শিখে নাই যে ভাতারক ডাঙা যায় না, অসভ্য মহিলা। হ্যালো, বিয়ানি, এলাই হামা বাড়ি আইসো, আজি একটা হেস্ত নেস্ত হবে। কি হয়েছে বিয়ানি? নয়া বিয়ে হইতে হইতে মোর বেটি আরো কি দোষ করলে? বিয়ানি, তোমার বেটি মোর বেটাক ধরিয়ে ডাঙাইছে। ভাতারক ডাঙা আরো কি চলন? এমন ভাষণটা যাচ্ছে না, মনে হয় নিজের ভাতারটা সেই আদর করে একেবারে। দেখো বিয়ানি, মোর বেটি সাদা সিধা, এই ডাউয়া পরি অভ্যাস তোমরাই শিখাইছেন। চলো বিয়ানি, বাড়ি চলো। না, কোনো বাড়ি যাওয়া হবে না, এটা কোনায় বিচার হবে। বাউ, বৌমাক ধরি এটে আয়। তাড়াতাড়ি আয়, এই গামলা দিয়ে তুই মোক ডাঙাছিস, চল। মাই, জামাই তুই কি এমন করছিস? তোমার বেটি এই গামলা দিয়ে মোক আধা মরা মাইর মারছে। মা, মোর শাশুড়ি মোর শ্বশুরক ধরিয়ে ডাঙায়, তার জন্য মুই তোর জামাইক ধরিয়ে ডাঙাছি। ঠিকই আছে তো বিয়ানি, মোর বেটি এখানে তোমারই মতন হয়েছে, শাশুড়ি যেমন তার বউও তেমন। দেখছিস তো, তোর দেখা দেখি পোড়া বাড়ির বেটিটা ভাতারও ডাঙা শিখছে। দেখুয়া মোরা, তুই বিয়ানির সামনত মোক অপমান করিস, তোক কছুং না মোর কথা মতো চলবু। এই নাও মা গামলা, দাও বাবাকে ডাং। আজকের পর থাকি মানষির সামনে ভাবি চিন্তি মোর নামে কথা কবু।